ขึ้นไหว้สาพระบรมธาตุ ชำระใจ๋ให้สะอาด ของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัย เชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาพระราชบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น ฉันมั่นใจว่าจะไปเชียงใหม่เมืองงาม คงสวยตามคำเขาเล่าลือกัน ว่าเป็นเวียงสวรรค์ แม้นจริงดังฝัน ฉันก็ภูมิใจ ยามฉันนั่งรถไฟ รถพาไปไกลลิ่ว เหลียวมองภาพพระทิวลอยเลื่อนลับลิ่ว ปลิวไปจากตา ชวนฉันให้เหลียวมอง พบท้องไร่ท้องนา สวยงามจดนภา นั้นมีปักษาบินมาน่าชม ยามนี้เพลินใจนัก ฟังเครื่องจักรรถไฟเร้าอารมณ์ ฟังคล้ายเพลงสุขสม ลืมระทมสนุกทุกร่างรา พอฉันนั่งรถไฟ รถโยกไปโยกมา เหมือนดังหนึ่งรถพาลอยลงเที่ยวฟ้า พาให้เบิกบาน ยามนี้เพลินใจนัก ฟังเครื่องจักรรถไฟเร้าอารมณ์ ฟังคล้ายเพลงสุขสม ลืมระทมสนุกทุกร่างรา พอฉันนั่งรถไฟ รถโยกไปโยกมา เหมือนดังหนึ่งรถพาลอยลงเที่ยวฟ้า พาให้เบิกบาน ถึงเชียงใหม่โอ้ช่างงามเหลือ เหลียวแลเมืองเหนือชั่วยาม ก็งามสมคำกล่าวขาน มีสาวงามน้ำตกลำธาร สวยเปรียบได้ปาน ร้าวรานใจให้ใฝ่ฝัน เห็นเชียงใหม่จิตใจลุ่มหลง พบดอยสุเทพและดง ดอกเฟืองสวยงามเฉิดฉัน ลำแม่ปิงสวยยิ่งผูกพัน แม้จากไปนั้น แล้วยังอยากเห็นเจ้าเอ๋ย ขอน้อมไหว้สาบารมีธรรมของแก้วเจ้าตังสาม คือพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งสูงสุดในจีวิต ขอกราบไหว้สาบารมีธรรมของพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ อันมีพระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดเจียงใหม่เป๋นต้นเป๋นประธาน ขอเจริญปอนญาติโยมท่านสาธุชนพุทธบริษัททุกท่าน ตี้ติดต๋ามรับฟังรายก๋านธรรมะเพื่อประชาชน ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศ ณ วัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ และสถานีวิทยุเครือข่ายคลื่นกัลยาณธรรมของเฮาทุกๆ คลื่น บ่ว่าจะเป๋นตางวัดป่าแดงมหาวิหาร วัดหนองก๋าย อำเภอแม่แตง วัดพระนอนปากเกร็ด อำเภอสารภี วัดจ๊างก๊ำป่าซาง ดอยน้อยดอยหล่อ การันตีเรดิโอ ญาติโยมตี้อยู่ตางออนใต้ ออนก๋าง ออนเหนือ ปูคา บวกค้าง อยู่ตางสันบ่าเกี๋ยง อยู่ตางสันก๋ำแปง อยู่ตางสันข้าวแคบเนาะ แล้วก็ตี้อยู่ตางป่าลาน ป่าเมี่ยง ดอยสะเก็ด ญาติโยมตี้อยู่ตางป่าสันทรายหลวง อยู่ตางจ๊างเผือกป่าตัน อยู่ตางวัดพระนอนขอนม่วง อยู่ตางตำบลสุเตพ อยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ อยู่ตางอินเทอร์เน็ต แล้วก็ตี้ฮับชมฮับฟังอยู่ตางวีทีวี เคเบิลทีวีของคนเชียงใหม่ ทุกๆ ท่านตวย แมวดีคือแมวสีสวาท แมวหายากนั้นคือแมวเจ็ดสี บรรดาเพชรนิลจินดา เมืองนอกเมืองดาที่ราคาว่าดี ไม่ต้องเปรียบเทียบกับแมวเจ็ดสี ถ้าจะหื้อดีคงไม่เท่าเพชรตาแมว ถ้าจะหื้อแจ๋วคงไม่เท่าแมวเจ็ดสี อ่ะ แมว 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 เจ็ดสีเฮ้ย มากิ๋นป๋าแหลูก นี่ อันนี้ป๋าทูเข่ง อันนี้ป๋าทูเก็ม อันนี้ป๋าชาบะ อยากอันใดกิ๋นเลย กิ๋นบ่หมดละไว้หั้น จะหื้อแม่มึงกิ๋นลูก เกินล้ำไปก้า จะหื้อข้ากิ๋นป๋าขี้ซากแมว ตึงวันเนี่ยสูฮักแมวเหลือเมียก่อนกา โอ้ อันแมวเจ็ดสีมันเป๋นแมววิเศษลูกสู สูจะร่ำจะรวยก็กับมันเนี่ยเน่อ แล้วสูจะรวยเมื่อใด สูลองถามมันลอ เฮ้อเหอ เนี่ยเหมือนแมวมันฮู้กำคน ฮู้ก้า สูบ่เจื้อบ่ ข้าจะถามมันหื้อ อัน ป้อจื้อว่าใดลูกเฮ้ย อัน แล้วแม่เจ้าจื้อว่าใดลูก อัน แล้วลูกจื้อว่าใดลูก แหม อันป้อกับแม่นี่จะร่ำรวยในอนาคตแม่นก่อลูก อัน บ่ถ้ามาอู้อะ ข้าตึงบ่ฝันเถิง สูหวังไปคนเดียวเต๊อะ อยู่ไหนหอบแมวขึ้นล่องขึ้นล่อง สักวันสูจะเป๋นคู่ เอาเว้ย เจ็ดสีเฮ้ย แม่เจ้าบ่เจื้อ เงินล้านเงินแสนก็หื้อมันไหลมาปอกมาป้ออี่ป้อเพ่นเน่อ แอะ โอ้ แมวบอกเนี่ยมาขี้ใส่มือกูนี่กว่า จ้า เอ้ย ก็นึกว่ามันฮู้กำคน ขอดีก้า เป๋นว่าสูบีบหางมัน เนาะ ของดีก็มีแต่คนอยากได้ จะดีจะฮ้ายขอหื้อได้มาฟรีๆ มีผัวก็ส่ำมาฮักแมว ต๋ายแล้วเมียจะทำจะใดดี ไม่ได้โกรธแต่มันเสียศักดิ์ศรี ถ้าจะหื้อดีจะต้องจัดก๋านแมว ถ้าจะหื้อแจ๋วต้องลักแมวคานี้ เจ็ดสีเฮ้ย เจ็ดสี แมว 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 เอามาหาป้อเว้ย เจ็ดสี โอ้ หา โอ้ แมวเป๋นหยังนี่ ใผบุบแมวข้านี่ ฮะ โส โอ้ ใผไปได้บุบมัน มันตกคันไดต๋ายก้า แมวตี้ไหนตกคันไดต๋าย ขนาดอุ้มโจ้งมันยังปิ้นจะลิ้นได้อยู่ โอ้ จ้า สู แมว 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 แมวตั๋วเดียวมันต๋ายอะ ข้าก็ยังมีอยู่ลู สูไปกึ๊ดหยังนัก เออ ข้าบ่แล้วใจ๋เตื้อ ข้าจะไปหาหมอเวช ตี้คลินิกสัตวแพทย์ปู๊น ข้าจะหื้อเปิ้นตรวจดูก่อน มันต๋ายเพราะอะหยังกั๋นแน่ โอ้ มันต๋ายแล้วมันบ่ใจ้คืนได้ลู สูบ่ต้องกลัว เอาฝังเหีย เอา ข้าจะขุดขุมหื้อ เออ ข้าบ่ฝัง ข้าจะตรวจดู ข้าบ่แล้วใจ๋เตื้อ คนดีบางครั้งคลำทำชั่ว คนชั่วก็ชอบมายั่วคนดี ทำผิดแล้วจะต้องฮับผิด ถ้าหนีผิดนั้นเป๋นสิ่งบ่ดี แมวต๋ายแล้วพวกก็เฝ้าสังเกต ต้องไปหาหมอเวช เพราะเปิ้นคนดี เอาไปตรวจดูทีเพื่อจะ ครับ สวัสดีครับ ขอจ้วยกวดแมวผมกำครับ บ่ฮู้ว่ามันต๋ายเป๋นหยังครับ อะหยังก็ แมวต๋าย ครับ แมวผมต๋ายครับ แมวเนี่ยผมฮักตี้สุดเลย มันเป๋นแมวเจ็ดสี หายากตี้สุดครับคุณหมอ โอ้ ตั้งแต่เป๋นสัตวแพทย์มานี่นะ ก็บ่เกยเจอเรื่องอย่างอี้สักเตื้อ ต๋ายแล้วก็แล้วไปก่ะ ไปหาใหม่มาเลี้ยงเอา มันบ่เหมือน บ่เหมือนตั๋วนี้ แมวตั๋วนี้มันเป๋นแมวเจ็ดสีนะคุณหมอ เอาอีกแล้วกั๋นเนาะ หมอมีจ๊าดหลายสี หลายพัน จะเอาตั๋วไหน เลือกเอาไปเลย มีไหนครับ โอ้โห อันนั้นไปใก้ได้เนี่ย โอ้ ไอ้นี่มันหมานะ ไม่ใช่แมว เจ๊าวันนี้มาพบมาปะกั๋น หลังจากตี้ได้ฟังน้ำฟังธรรมจบลงไปพร้อมกับข่าวสารงานบุญจากตุ๊ลุงในวังเป๋นตี้เรียบร้อย เฮาก็มาฟังในช่วงของรายการธรรมะเพื่อประชาชน เริ่มต้นรายการโดยสำนวนล้านนาภาษากำเมือง วันนี้ขอเสนอกำว่า ขี้นอก นะ ขี้นอกนั้นเปิ้นเอาไว้อู้สำหรับคนตี้เยียะอะหยังตี้เปิ้นบ่เยียะกั๋นเนาะ ก็เอาไว้ฮ้องสำหรับคนตี้ลูกบ้านนอกเข้ามาในเวียงนะ ก็เยียะอะหยังไปเลอะไปเลย อันนี้บอกว่า โอ้ย ขี้นอก เช่น มาเป๋นคนดีมีมารยาท มาเถิงเวียงพอตะรถเรียบร้อยก็ อันนี้รถนี้ไปหน่อย อันนี้จะไปเดี๋ยวเต้า ก็ขึ้นรถไปเสร็จเรียบร้อย พอไปเถิงตี้บ้านลงรถก็ พอรถออกก็เหลียววกเหลียววักเหลียวซ้ายเหลียวขวา ถามว่า อี่แม่ อะหยังเนี่ย อันเกือกอี่แม่มีไหนเหีย โอ้ บ่าลัง ลืมไว้บนรถก่ะ ไปลืมใด อี่แม่ถอดไว้ตี๋นข้าใดก่อนขึ้นรถกำเดียวบ่ดาย เนี่ย ถ้าอย่างอี้ ไผตี้เยียะอย่างอี้นะ ก็เปิ้นฮ้องว่าขี้นอก แต่บางทีบ่ใจ้ขี้นอก มันลืมเนาะ มันเคยตั๋ว เพราะว่าจะขึ้นข้าใดนี่ เฮาบ่สวมรองเท้า ขึ้นไปบนบ้านบนจองบนข้าใดอยู่แล้ว พอเห็นบันไดปุ๊บ เฮาก็ต้องถอดรองเท้า บ่ใจ้ว่า บ่ถ้าบ้านนอกในเวียงตี้ไหนก็เหมือนกั๋น ถ้ามันบ่ตันเมืองนี่นะ ถอดเกือกขึ้นรถนี่ก็มีเยอะแยะ ตุ๊เจ้าก็เหมือนกั๋น จะไปฮับตาน ถอดเกือกก็ขึ้นรถตู้ก็มีละนะ บ่บอกว่าเปิ้นเป๋นวัดไหนนะ เขาว่า โอ้ย อย่ามามารยาทดี แต่ว่าใส่ไปก็ได้นะ นี่นะ อันนี้ก็เอาไว้ฮ้องสำหรับคนตี้ลักษณะบ้านนอกเข้าเมือง เอาไว้ฮ้องว่าขี้นอก ตอกสั้นเปิ้นหื้อมัดตี้เกี่ยว สิ่วสั้นเปิ้นหื้อสิ่วไม้บาง เปิ้นสอนหื้อคนเฮาประหยัด มีน้อยแต่ใจ๋นัก น้ำจะไหลบ่ตัน มีสลึงเถิงบรรจบครบบาท ถ้ามี 10 บาท ออมหื้อปอร้อยปอปัน ป้าแก้วมาจ่ายกับข้าวกา อันตี้ก๋ำเป๋นว้องในมือหั้นอะหยังอะ ว้องหวาย เอามาล่อไข่ ล่ออย่างใดป้าแก้ว แก่นได้ลอดว้องบ่เอาเตื้อ แก่นได้จับเอา แก่นกับซ้ำดี เปิงอะ ลูกญิงป้าแก้วว่าแต่ลู่นี่ ฮะ มันว่าจะใด ก็ขนาดไข่ต้มแก่นน่ะ แกะแล้วเอาน้ำป๋าหด เอาเข้าข้าวจิ บ่หื้อไข่แตกจ้างแต๊บ่าป้าแก้ว ฮะ มันว่าเมื่อใด อันนี้มันเล่าขวัญแม่ผัวมันลู่นี่ คนโง่เอาใจ๋ไว้ตี้ปาก คนฉลาดเอาปากไว้ตี้ใจ๋ มีเรื่องภายในครอบครัว จะไปหื้อมันฮั่ว หื้อฮู้กั๋นภายใน ถ้าอู้ดีจะเป๋นสีแก่ปาก ถ้าขืนอู้มากเพราะกำปากจะวุ่นวาย โห ใผบุบหมาหั้นน่ะ กูแหละ หมานี่มันปากบ่ดี โห หมาไปปากได้จะใดแม่ มันก็เห่าอากะ มันเห่าในบ้านดี อันนี้ไปเห่าต๋ามกาดต๋ามลี หื้อแม่ก๊าขายของฟัง กิ๋นตวยกั๋นตึงวัน อันนี้มาเป๋นงูเห่างูจ๋อง กูเบื่อ กูเบื่อ เสียมบ่าคมใส่ด้ามหนักๆ ความฮู้บ่านัก ขอหื้อมันศึกษา เปื้อนกิ๋นบ่าเดี่ยวหาบ่ได้ แต่ว่าเปื้อนต๋ายอยู่ไหนมันตึงมา เฮาแก่แล้วก็จะไปมาแซ่ม จะเอาเข้าไฟแนนซ์เหมือนกับย่าจันตา ตะวาไผเยียะกิ๋น ครกก็บ่ล้าง กากพริกติดบ่าเบ้อบ่าเบ้อ โอ้ มันตึงบ่าโป้นอี่เฒ่าขี้จี้เนี่ย มีใผอยู่บนบ้านพ่องก่อครับ อยู่เจ้า มีธุระอะหยัง เออ อันนี้บ้านป้าแก้วแม่นก่อครับ แม่นแล้วลอ บ้านแม่แก้ว อย่างนี้หยัง เออ ผมว่าก็มาจวนแม่แก้วเนี่ย เข้าสมาชิกศพอี้นะ บ่เข้า บ่มีสตางค์ บ่เป๋นหยังแม่แก้ว แม่แก้วบ่มีสตางค์นะ แม่แก้วเอาสำเนาทะเบียนบ้านกับบัตรประชาชนเนี่ยหื้อผม ถ้าเปิ้นมาเก็บสตางค์นะ ผมจะออกหื้อแม่แก้วหมด แล้วถ้าแม่แก้วเสี้ยงบุญไป ต๋ายไปเหียก็ดี ผมได้เงินมา 50,000 ผมจะจ้วยศพแม่แก้ว 10,000 โดยแม่แก้วบ่ต้องเสียหยังสักบาท ขอ 15,000 ได้ก่อ เอาอะก่ะแม่ เฮาบ่ได้ออกเงินสักบาท สมัยบ่าเดี่ยวอะ เปิ้นตึงเอาคนเฒ่าเข้าไฟแนนซ์กั๋นหมดอะ ไฟแนนซ์ไฟเนินอย่างใด กูบ่เข้าใจ๋ สมัยกูบ่มี โอ๊ย ก็เอาคนเฒ่าเข้าสมาชิกศพนะก่ะแม่ อี่แม่ต๋ายเมื่อใดเปิ้นตึงเอาเงินมาหื้อ เออ สมัยแต่ก่อนเปื้อนกิ๋นหาได้ เปื้อนต๋ายหายาก มาสมัยนี้ เปื้อนกิ๋นหาบ่ได้ เปื้อนต๋ายหาง่ายเนาะ อันตี้สอง ขี้นักหมาบ่กิ๋น ขี้นักหมาบ่กิ๋นนั้นหมายถึงสิ่งตี้เกินพอดี เกินกว่าความต้องการ มักใจ๊กับคนตี้อู้นักล้ำไปเนาะ อู้อะหยังก็บ่ฮู้ ปี้เบานักล้ำ เปิ้นก็เลยบอกว่า ขี้นักหมาบ่กิ๋น แทนตี้จะได้เห็นความสำคัญก็บ่สำคัญสักกำ เนี่ย มันนักล้ำไป ก็คือเอาไว้ปรามสำหรับคนตี้จะอู้อะหยัง มันนักล้ำนักเหลือ ลับ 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 ตึงว่าหักไม้ปอบ่ตันอี้นะ อันนี้ก็ ปอไปปิ๊กไปแล้วก็นึกบ่ออกว่าอู้หยังพ่อง เพราะมันสูนะสูนานออกมา อันนี้เรียกว่านักล้ำไปเนาะ อันตี้สาม ขี้ปุ่มหลามอย่างแลนเลี้ยง ขี้ปุ่มหลามอย่างแลนเลี้ยง นี่หมายถึงเป๋นคนตี้พุงโตหรือว่าลงพุง เหมือนกับตะกรวดตี้เปิ้นเอามาเลี้ยงไว้บนบ้านนะ เอามาเลี้ยงไว้ในบ้าน อย่างแลนเลี้ยงนะ แลนเลี้ยง หมาเลี้ยง แมวเลี้ยง ตี้เจ้าของเลี้ยงดีขนาดนี้นะ กิ๋นติ๊กติ๊กนี่ขี้ปุ่มตึงอัดปัดนั่นล่ะ อันนี้เปิ้นก็เลยเอาไว้เปรียบเทียบสำหรับคนตี้กิ๋นดีนะ แล้วก็อาจจะกิ๋นบ่ดีก็ได้ แต่ว่าลงพุงสักนิดหน่อยนี่นะ ท้วมๆ ขี้ปุ่มปุดนัก เปิ้นก็เลยว่า โอ้ ปุ่มหลามอย่างกับแลนเลี้ยงด้า นี่นะ อันนี้ก็เอาไว้ฮ้องผู้ตี้ลงพุงเนาะ สามกำนำมาฝากเฮาต้านตังหลายเน่อ ขี้นอก ขี้นักหมาบ่กิ๋น แล้วก็ขี้ปุ่มหลามอย่างแลนเลี้ยง เป๋นสำนวนตี้นำมาฝากเฮาต้านตังหลายในช่วงเจ๊าของวันนี้ ไปฟังเสียงเพลงกั๋นสักนึ่งเพลง แล้วก็กั๋นเดี๋ยวปิ๊กมาอู้มาจ๋า มาปะกั๋นแหมกำเน่อ เชิญท่านมาชมมวยดี เพราะว่าวันนี้มีรายการใหญ่ ชิงแชมป์สากลมวยไทย ผู้ชมหลั่งไหลมาเต็มข้างเวที จัดมวยไฟเตอร์มันๆ มีแจกรางวัลทองคำทีวี โชคดีน็อกปุ๊บได้ปั๊บ สอยดาวหรืออัปปะคัต ต่อยจนหมอยหลับจะได้รับทันที แฟนหมัดมวยอันเป็นที่รักยิ่ง มวยคู่ต่อไปนี้ เป็นการชิงแชมป์มวยสากลรุ่น 102 ปอนด์ครึ่ง ซึ่งชกกันระหว่าง ล่องแล่งลูกเลิงปอย พบกับมดตะนอยลูกลุงลัง ล่องแล่งอยู่ฝ่ายแดง ส่วนมดตะนอยอยู่ฝ่ายน้ำเงิน เห็นว่ามวยคู่นี้เป็นมวยคู่เอกของรายการ จึงขอเชิญผู้สนับสนุนรายการมอบรางวัลให้แก่นักมวยฝ่ายแดง มีดังต่อไปนี้ ขอเชิญเจ้าของบริษัทยาแก้ปวด ก๋ามุยแง่ม มอบสร้อยคอทองคำหนัก 10 บาท ผู้จัดการโรงภาพยนตร์กุมมุมรามา มอบทองคำหนัก 3 ขีด ขอเชิญผู้จัดการเจ้าของหมู่บ้านวังเวงนิเวศ ถนนวุ่นวาย มอบทีวีรุ่นไว้ทุกข์ขาวดำหนึ่งเครื่อง และที่จะขาดไม่ได้ขวัญใจของมวยแชมป์โลกทุกสถาบัน เฮียบุญเลาะ เจ้าของภัตตาคารเมาแล้วอ้วก มอบพวงมาลัยเงินสด 50,000 50,000 อะ 50,000 50,000 50 บาท ต่อไปนี้ ขอเชิญชมการชกมวยอย่างมันๆ มันแน่นอนครับท่าน เพราะนักมวยฝ่ายแดงเป็นนักมวยบ้านเรา และกรรมการก็คนบ้านเรา คนดูก็คนบ้านเราทั้งนั้น ยกที่หนึ่ง ยกหนึ่งระฆังกังวาน ต่างฝ่ายทะยานเข้าหากันเหี้ยมโหด ฝ่ายแดงไอ้หมัดรีโมท ท่าทางเหี้ยมโหดเหมือนโกรธมา 100 ปี ยกหนึ่งน้ำเงินเป็นรอง ยกสองแดงต้องเสียที ถูกฝ่ายน้ำเงินไล่ตี ฝ่ายแดงเรี่ยวแรงบ่มี น้ำเงินได้ทีโดดตี๋ไปกา มดตะนอยแย็บซ้าย มดตะนอยแย็บซ้าย ต่อยขวา ต่อยขวาเข้าไปคางอย่างจัง ล่องแล่งล้มลงไป หนึ่ง สอง สาม สี่ ห้า หก หกแล้วก็เจ็ด เจ็ดแล้วมันก็แปด แปดแล้วก็เก้า เก้าแล้วก็ลุกแล่ ลุกแล่ หมดยก โอ้โห กรรมการลำเอียงเนี่ย ยังมานับยานนับยานหมดแล้ว ไอ้ละ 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 อันนี้เล่นขว้างกั๋นลูกเนี่ย ไอ้ละ ละ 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 ขอโต้ษครับ กรรมการบ่ค่อยสบายครับ ละ ละ ฮัลโหล ฮัลโหล ใจเย็นๆ ครับ ใจเย็นๆ ขอความกรุณาอย่าเข้าใจผิดกรรมการชุดนี้ ไม่มีลำเอียงครับ และก็ขอความกรุณาอย่าเอาถุงน้ำแข็งขว้างขึ้นบนเวที ระวังจะโดนนักมวยฝ่ายแดง โอ้ โอ้ นี่ยังว่าบ่ลำเอียงไปเนี่ย มาชมมวยกันต่อไป โอ้ กรรมการไปเนี่ย ยกห้าแดงออกจากมุม เดินย่างสามขุมรัดกุมท่าใหม่ ฟุตเวิร์กกระเถิบเข้าไป ต่อยขวาต่อยซ้ายวืดไปผิดทาง ฝ่ายแดงเป็นมวยบ้านเฮา เจอเข้าเต็มเป้า จนน้ำลายจาง กองเชียร์รักเฮียใจจัง ฝ่ายน้ำเงินต่อยเพลินไม่ระวัง แดงสวนปายกลางไปนอนกลางเวที ล่องแล่งแย็บซ้าย แย็บซ้ายต่อยขวา ต่อยขวาเข้าไปคางอย่างจัง มดตะนอยล้มลงไป กรรมการนับ หนึ่ง สอง สี่ ห้า เก้า 10 โอ๊ะ กรรมการยังไม่นับมวยแล้วเหรอ ก็เป็นอันว่านักมวยฝ่ายแดงของเราคือล่องแล่งลูกเลิงปอย เป็นฝ่ายชนะน็อกเอาท์ไปอย่างใสสะอาด เนี่ย ถ้าเป๋นหมู่เดียวกั๋น มันจะเป๋นอย่างเงี้ยเนาะ อดบ่ได้ อันนี้มันว่าอคติเนาะ มีความลำเอียงเกิดขึ้นเป๋นธรรมดา อันนี้ก็เป๋นตั๋วอย่างตี้เปิ้นว่าไว้ในเรื่องราวของนักมวยมุมแดงนะ นักมวยมุมแดงเป๋นคนของเฮานี่ กำมันพลาดขึ้นมานี่ นับไปแผ่วๆ เก้าละ ลุกแล่ ลุกแล่ ชนระฆังมาจ้วยเนาะ ตี้เปิ้นเป๋นฝ่ายอันโก้นพ่องนี่ นึ่ง สอง สี่ หก แปด 10 อี้นะ มันบ่แผ่วสักกำลอเนาะ นี่ก็เป๋นเรื่องราวตี้เอามาอู้มาจ๋ามาว่าเล่นกั๋นเนาะ อู้เล่น อู้แต๊แก๋มเล่นนะ อู้เล่นแก๋มแต๊ ก็ทำหื้อเฮาต้านตังหลายได้ฟังว่า อันนี้จิตใจ๋เฮาเป๋นอย่างเอี้ย ในทางพระพุทธศาสนานั้นอู้เถิงเรื่องของความลำเอียงตี้อยู่ในจิตในใจ๋ของคนเฮา ตี้ฮ้องว่าอคติเนาะ อคติก็คือมันจะเงี่ยงไปเหียหน้อยนึ่ง นึ่ง บางทีก็เอียงเพราะว่าฮักกั๋นเนี่ย อย่างในเสียงเพลงนี่มุมเดียวกั๋น ฮักเพราะเป๋นคนบ้านเดียวกั๋น เพราะฮักเพราะเฮียนหนังสือมาตวยกั๋น ฮักเพราะว่าเป๋นคนหมู่บ้านเดียวกั๋นนะ นักมวยก็คนบ้านเรา กรรมการก็บ้านเราเนาะ คนเชียร์ก็คนบ้านเฮา อันนี้ก็อดบ่ได้เนาะ อดบ่ได้ตี้จะลำเอียง ในขณะเดียวกั๋น ความลำเอียงก็มักจะเกิดขึ้นเพราะว่าจังกั๋น คนเฮายามจังอะหยังก็ตึงบ่ดีอะ ขนาดเปิ้นว่า อันนี้นะเปิ้นได้เป๋นนายกนะ ซื้อเสียงอะกะ เนี่ย มันก็ตึงไปหั้นแล้วนะ บางทีเปิ้นประกาศว่า อันนี้เปิ้น วันนี้เปิ้นมาทำบุญเน่อ ลูกเปิ้นจบปริญญาได้เป๋นด็อกเตอร์นะ มันซื้อเอา เนี่ย ถ้าคนบ่ชอบว่ากั๋นไปเหียหมด แม้ว่าเปิ้นจะแต่งตั๋วดีเนาะ มาในก๋านในงาน อวดร่ำอวดรวยเนี่ยนะ ใส่สร้อยก็โดนว่า บ่ใส่ก็โดนว่า โอ๊ย แต่งเนื้อแต่งตั๋วป้อมเปิงกับฐานะ ก็เป๋นกู กูจะใส่เส้นบ่เลาะบ่ลอเนี่ย ฉะนั้นก็คนมันจะว่าเนาะ มันบ่ใจ้มุมเดียวกั๋น เพราะว่าจังกั๋น อะหยังก็ตึงบ่ดี ถ้ายามดีขี้เหอะก็โดนว่าหอมเนี่ย อันนี้อคติเกิดขึ้นเพราะฮัก อคติเกิดขึ้นเพราะจัง อคติเกิดขึ้นเพราะว่าบ่ฮู้นะ บ่ฮู้ข้อมูลข่าวสาร ก็เกิดทำหื้อเกิดความอคติได้ คือเฮาบ่ฮู้ข้อมูลตี้แต๊ๆ ฟังข้างนี้ ฟังข้อมูลมาอย่างนี้อย่างนี้ บ่ได้พินิจพิเคราะห์ ก็ทำหื้อเกิดความลำเอียง ลำเอียง อันนี้เพราะว่าลำเอียงเพราะหลง แล้วก็ลำเอียงแหมอันนึ่ง ก็ลำเอียงเพราะความ อคติคือความลำเอียงเพราะฮัก เพราะจัง ลำเอียงเพราะหลง แล้วก็ลำเอียงเพราะเกิดความโลภเนาะ อันนั้นก็เวลาตี้อยู่ตวยกั๋น บ่ดีหื้ออคติความลำเอียงนี้เกิดขึ้น มีความยุติธรรมหื้อกับทุกผู้ทุกคน บ่มีก๋านเลือกปฏิบัติ อันนี้ก็เป๋นสิ่งตี้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะยานประเทศชาติไทยทวีมีชัยชโย ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงจากชุมชนป่าแดง ดำเนินรายการโดยพระครูสังฆบริหารธรรมนูญ สังขารจะสาสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป๋นคนวิเศษต้องสร้างเหตุแห่งความดี ขอน้อมปู๋จาพระรัตนตรัยอันเป๋นตี้เปิ้งสูงสุดในจีวิต ขอถวายความเคารพพระมหาเถระ